వెల్కమ్ టు ఎల్వి క్రియేషన్స్. ఎల్వి క్రియేషన్స్లో ఈరోజు చాలా సింపుల్గా 5 మినిట్స్లో ఈవినింగ్ స్నాక్ ఐటెం పోహాని ఎలా తయారు చేయాలో తెలుసుకుందాం. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్ తీసుకొని అందులోకి 2 కప్స్ వరకు అటుకుల్ని వేయాలి. ఇక్కడ నేనైతే పల్చగా ఉన్న అటుకుల్ని తీసుకున్నానండి. ఇలా అటుకుల్ని తీసుకున్న తర్వాత స్టవ్ లో ఫ్లేమ్లో ఉంచుకొని వీటిని ఒక 2 మినిట్స్ వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి వీటిని ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే ప్యాన్లోకి 1 టీ స్పూన్ వరకు ఆయిల్ని వేయాలి. ఆయిల్ కొద్దిగా వేడైన తర్వాత 1 కప్పు వరకు పల్లీలను తీసుకొని పల్లీలని దోరగా వేయించుకోవాలి. పల్లీలు వేగినప్పుడు మనకు టపటపా అనే సౌండ్ వస్తుంది కదా, అలా వచ్చేంత వరకు వేయించుకోవాలి. స్టవ్ లో ఫ్లేమ్లో ఉంచుకొని వేయించుకోవాలి, లేదంటే మాడిపోతాయి. ఇలా వేగిన పల్లీలను తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే ప్యాన్లోకి 1/2 టీ స్పూన్ వరకు ఆయిల్ వేయాలి. ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ జీలకర్ర, సన్నగా కట్ చేసి పెట్టిన పచ్చిమిర్చి, 2 రెమ్మల కరివేపాకుని ఇలా తుంచి వేయాలి. అలాగే 1/2 టీ స్పూన్ పసుపుని కూడా యాడ్ చేసి వీటన్నింటినీ కూడా ఒకసారి బాగా కలపాలి. ఇప్పుడు ఇందులోకి ఇంతకుముందు మనం ఫ్రై చేసి పక్కన పెట్టాం కదా అటుకుల్ని యాడ్ చేయాలి. అటుకుల్ని వేసిన తర్వాత ఒకసారి అంతా బాగా కలిసేలా కలుపుకోవాలి. దీన్నంతా బాగా కలిపిన తర్వాత ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ వరకు నిమ్మరసాన్ని యాడ్ చేయాలి. స్టవ్ లో ఫ్లేమ్లోనే ఉంచుకొని చేయాలండి, లేదంటే ఈ అటుకులు త్వరగా మాడిపోతాయి. నిమ్మరసాన్ని యాడ్ చేసిన తర్వాత ఇంతకుముందు మనం వేయించి పక్కన పెట్టుకున్నాం కదా పల్లీలను కూడా యాడ్ చేయాలి. ఈ రెండింటిని యాడ్ చేసిన తర్వాత ఒకసారి వీటన్నింటినీ బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత రుచికి సరిపడా సాల్ట్ని కూడా యాడ్ చేసి మరొకసారి అంతా కలిసేలా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి సర్వింగ్ బౌల్లోకి తీసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే పోహా రెడీ. ఇవి మనం ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే చాలా సింపుల్గా చేసామండి. పిల్లలకి ఈవినింగ్ స్నాక్ ఐటెంలా పిల్లల నుండి పెద్దల వరకు ఎవరైనా కూడా తినేయొచ్చు. 5 మినిట్స్లో ఈజీగా అయిపోతుందన్నమాట. సర్వింగ్ ప్లేట్లోకి తీసుకున్న తర్వాత కొత్తిమీరతో గార్నిష్ చేసుకొని తింటే చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. ఈ సింపుల్ రెసిపీని తప్పకుండా ట్రై చేయండి. మీరు ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్స్లో తెలియజేయడం మర్చిపోవద్దు. ఈ వీడియో చూసినందుకు మీకు ధన్యవాదాలు. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని రెసిపీస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.